안녕하세요. 안녕. 책 읽어주는 약사 할머니예요. 오늘은 재채기 씨, 로저 하그리브스 지음, 박인영 번역 감수, 아이다움, 재채기 씨. 이곳은 북극 근처에 있는 추워나라입니다. 추워나라의 날씨는 언제나 겨울입니다. 이곳은 눈이 내리지 않으면 얼고 얼지 않으면 항상 눈이 내립니다. 그러니 얼마나 추운 곳인지 짐작할 수 있겠지요? 이렇게 추운 곳이므로 추워나라에서는 모든 사람들이 추위에 오들오들 떨면서 삽니다. 추워나라 사람들은 여러분도 쉽게 알아볼 수 있어요. 그들은 코가 빨갛기 때문입니다. 좀 누들푸들겠네. 오, 맞아. 사실은 사람들만 코가 빨간 것이 아닙니다. 추워나라에 가면 빨간 코의 개와 빨간 코의 고양이가 빨간 코의 쥐를 쫓는 광경을 볼 수 있어요. 나무에서 이렇게 하세요. 추워나라에서는 코끼리까지도 코가 빨갛답니다. 그리고 추워나라에 오는 사람이 맨 먼저 듣게 되는 소리는 바로 에쉬 하는 재채기 소리입니다. 정말 추워나라에서는 재채기 소리가 너무 흔합니다. 그것은 결코 놀랄 일이 아니랍니다. 에취! 이야기는 추워나라의 수도인 덜덜시의 눈 높인 작은 오두막에 사는 재채기 씨에 관한 것입니다. 지금 온유가 놀아도 되냐고 물어봤거든? 근데 요것만 읽고 놀아볼까? 재채기 씨는 매일 아침 잠에서 깨어나 재채기하고, 자리에서 일어나서 재채기하고, 옷을 입으면서 재채기하고, 아래층에 내려가서 재채기하고, 여기서 코로나 바이러스가 계속 아침을 먹고 나서 재채기하고, 그리고 일하러 가면서도 재채기를 합니다. 코로나 바이러스 옮긴다. 소민이 재채기 하는데? 에이, 재채기 때문에 정말 지겨워 죽겠군. 하고 재채기 씨는 매일 어떻게 하면 재채기를 안 할 수 있을까를 궁리했어요. 그러던 어느 날 그는 추워나라를 떠나서 재채기를 치료할 방법을 찾아보기로 결심했어요. 그래서 당장 재채기 씨는 여행에 필요한 짐, 주로 손수건 꾸러미를 꾸리고 재채기를 하고 그의 문을 잠그고 재채기를 하고 그리고 출발했어요. 그는 걷고 재채기하고 재채기하고 걷고 하면서 추워나라를 벗어나기 시작했어요. 그리고 며칠 동안 재채기하고 걷고 재채기하며 추워나라가 아주 멀어질 때까지 걸어갔어요. 재채기 씨는 추워나라에서 멀어질수록 눈이 점점 적어지는 것을 발견했어요. 그리고 마침내 그는 눈이 전혀 없는 곳에 다다랐지요. 그리고 재채기 씨는 뭔가 희한한 것을 발견했답니다. 그것은 그가 걸으면서 재채기를 하지 않고 단지 걷기만을 한다는 것입니다. 전혀, 조금도, 눈꼽만큼도 그는 정말로 한 번도 재채기를 하지 않았어요. 내가 왜 재채기를 하지 않는 거지? 그는 의아하게 생각하며 중얼거렸어요. 그의 중얼거림을 누군가가 듣고 대답했어요. 그거야, 감기에 걸리지 않았으니까 재채기를 하지 않는 거지. 재채기 씨는 깜짝 놀라 뒤를 돌아보았어요. 거기에는 현명해 보이는 늙은 마술사가 있었어요. 감기가 뭔데요? 하고 재채기 씨가 물었어요. 감기야, 난 아주 추울 때 걸리는 것을 말하지. 마술사가 가르쳐 주었어요. 그래요? 하지만 저는 항상 너무 추워서 사람들이 덜덜 떠는 추워나라에서 왔는거려. 하고 재채기 씨가 말했어요. 말도 안 돼. 마술사가 콧방귀를 뀌었어요. 저렇게 태양이 있는데 그렇게 추운 곳이 어디 있단 말이냐? 마술사는 하늘에서 활짝 웃고 있는 해를 가리켰어요. 하지만 추워나라에는 태양이 없단 말입니다. 재채기 씨가 대꾸했어요.
태양이 없다고? 마술사가 외쳤어요. 참으로 이상하고 희한한 소리도 다 하는구만. 그렇다면 내가 무슨 일인가를 해야겠구만. 맞아요. 재채기 씨는 마술사의 말이 무엇을 뜻하는지도 모르면서 맞장구를 쳤어요. 그 추워나라라는 것은 여기서 얼마나 먼가? 마술사가 물었어요. 아주 멀어요. 재채기 씨가 대답했죠. 어느 쪽으로 가면 되지? 하고 마술사가 다시 물어봤어요. 재채기 씨는 손가락으로 방향을 가리켜 주었어요. 오래 걸리지는 않아. 마술사는 지팡이를 흔들면서 뭐라고 중얼중얼 주문을 외웠어요. 마술사가 뭐라고 주문을 외웠는지 궁금하죠? 아무튼 뭐라고 주문을 외웠던지 당장 그 효과가 나타났어요. 여러분이 하기도 전에 마술사와 재채기 씨는 추워나라의 수도 덜덜시에 와 있었어요. 언제나처럼 그곳은 눈이 내리고 있었어요. 정말 춥고 우울한 곳이군. 마술사가 말했어요. 하고 재채기 씨가 대꾸했어요. 그는 다시 재채기를 하기 시작했던 것입니다. 추운 나라는 정말 햇빛이 필요한 것이군. 그러자면 아주 특별한 마술을 부려야겠어. 마술사가 말했어요. 빨리요, 어서요. 급속히 눈사람으로 변해가면서 재채기 씨가 재촉했어요. 자, 내가 주문을 외고 난 즉시 재채기를 3번 하도록 해. 알았지? 마술사가 말했어요. 현명한 마술사는 요술 지팡이를 쳐들고 흔들면서 다시 알 수 없는 주문을 외웠어요. 아치! 재채기 씨가 재채기를 3번 했어요. 그러자 이상한 일이 벌어졌어요. 갑자기 마술처럼, 물론 마술이지만 검고 두꺼운 구름을 헤치고 밝은 태양이 얼굴을 내미는 게 아니겠어요? 그리고 눈도 멈추었어요. 됐어. 그럼 재채기도 멈추게 돼. 마술사는 뭐라고 주문을 외더니 펑 하고 사라지고 말았어요. 언제 인사할 새도 없이. 재채기 씨는 햇볕을 받으며 그 자리에 서서 눈이 녹는 것을 바라보았어요. 그 후부터 태양은 매일 추워나라를 비추었으므로 이곳은 이제 예전처럼 추운 곳이 아니었어요. 이제 더 이상 빨간 코의 개와 빨간 코의 쥐를 쫓는 빨간 코의 고양이를 볼 수 없게 되었답니다. 그리고 이제 재채기 소리를 듣기가 어렵게 되었어요. 물론 재채기 씨도 더 이상 재채기를 하지 않게 되었어요. 그리고 재채기 씨한테 달라진 것이 한 가지 더 있었어요. 그것은 재채기 씨가 우연히 거울을 보다가 발견한 것입니다. 그것이 무엇인지 여러분은 알겠습니까? 중간 페이지. 아직도 모르겠습니까? 모르는 사람은 재채기 씨의 거울 속 얼굴과 책 중간 페이지쯤의 얼굴이 어떻게 다른지 비교해보세요. 코가 바뀌었어. 물티슈 닦아도 농구하는 코가 빨개. 아니. 코. 여기가 이렇게 돼 있는데. 이렇게 돼 있는데, 그런데, 원래 코가 빨갰는데. 빨간 코가 이제, 이렇게. 왜 이렇게 바뀌었지요? 빨간 코가? 안 좋아져서. 이제 춥지 않아서? 그렇군요. 네. 알았습니다. 재밌었나요? 네. 안녕. 안녕.